আইছে না। বেটা কোন জাগার বেটি দুগু আনিয়া থইছে ঘরো। খরাপর বাচ্চায়। গাঁও কিতা তারা বাফাইছে নি? বাফাইছে নি গাঁও? তো বড় ইয়ার্কি লাগাইছইন গাঁওর মাঝে। এ মতো না করা চাই। কিতা বে, তুমরা কই? তুমরা দেখা যায় গাঁওত নাই। গাঁওত থাকিয়া তুমরা গাঁওর কুনু খবর খবর রাখো না। গাঁও তো একবারে ধ্বংস করি ফালাই দিরা মানষে। নষ্ট বেটাইন্তে নষ্টামি লাগাইছইন গাঁওর মাঝে। ঠিক আছে, কুনানো কিতা অইছে ভাঙ্গিয়া কইবা আমারে, আমিও বুঝমু। আর ছাত্রীটা সুজা করি বোমরার লাখান কইছো তুই। উবা রে বা, উবা, কইতে দে, হুন। ঘটনা অইছে কিতা জানোস নি? ওই যে প্যান্ট দেখছস নি? দেখছি। ই প্যান্ট আমার সম্বন্ধীকে দিছইন বিদেশ থাকি। আচ্ছা, যাই হোক, কি মাতো যাইয়ার না। সে দিল, আমি ইতা খবর লইলাম না। আমরার গাঁওত ওই যে নষ্ট বেটা, কালাচান্দা, অলি মিয়া। আচ্ছা, শুনছি। এ নষ্ট বেটা, বুলে বেটি দুগু কই থাকি বুলে আনিয়া বেটার বাড়িত জাগা দিছে। অন জাগা দিয়া কিতা বুঝার? বেটা রীতিমতো কিতা করে, নষ্টামি করে। ই যদি নয় নানি গাঁওর অবস্থা, আর আমরা যদি নানি মুখো মেরা বিটারা থই দেই, আর আমরা যদি মাতি না, তাইলে গাঁওর ফুয়াইন সহ আর বউত নষ্ট অইবো। আমরার গাঁওর কিন্তু সুর একটা উঠি গেছে বাড়া জাগাত, যে আমরার গাঁও তো থাকি অতখানো। হুনো, ইলা যখন আমরার গাঁওর অবস্থা অয়, আমরা ব্যবস্থা করা লাগবো। ব্যবস্থা তো, ও বা, তুমি যতখান কইছো অতখান স্টপ যাইতাম না, আমি কিছু বাড়াইয়া কইতাম। দূর বেটা, কিতা মাতস আর কিতা কস, মাততে না কেনে মাততে? যেহেতু আল্লায় তোর তুতা দিছইন, চউখ দিছইন, কান দিছইন, মুখ দিছইন, নাক দিছইন, মাততে থাকতে, বুঝছস নি? হুন একটা কথা মাথাত রাখিস, তুই অখন যদি না মাতস, বুঝছস নি, কওয়া যায় না হায়াত মউতর কথা। তুই যদি না মাতস, তাইলে আখতা যদি মারা যাস, তাইলে এই কথাটা, বুঝছস নি, তোর ভিতর থাকি বার অইতো না, সারাটা জীবন পস্তাইবে কয়বরো গিয়া, বুঝছস নি? যেহেতু তুই মনাই মিয়ার লগে থাকস, মনাই মিয়ার বাপ আছলা টেনাই মিয়া, আস্তা গাঁওর মানষে চিনইন, এক নামে টেনাই মিয়া মেম্বার। বেটায় যখন মাতো লাগতে আনি, সারা দুনিয়ার মানুষ ঘুমাইতা, কিন্তু বেটার মাত ফুরাইতো না, বুঝছস নি? ও বাপর ও ফুয়া, যেহেতু আমার লগে থাকস, দুই লাইন বাড়াইয়া মাতবে, মাত কিতা মাততে, খুলাসা করিয়া তুই নির্ভয়ে মাত। আচ্ছা, যে করবা, সিম্পল, সিম্পল আমারে কইলা, আমি বুঝিলাই। ওই, হুন এখান কথা, সিম্পলর মাঝে না, ঠান্ডা মাথা, কানটা ক্লিয়ার কর, কান ওবায়দি আজা, আর অশালি কোসান বিস্তারিত কর। ওই, ওই, ও বা, অলি মিয়ায় তো বেটি দুগু ঘরো হারাই দিছইন, হারাইয়া নারিং বিরিং কররা। ইবাদি মনাই মিয়ারে দেখাইছইন না, লাগি মনাই মিয়া ফায়ার। দূর বেটা এমরা, আমি কইছি ও কথা কইতে, কুনু কই এমরা কইতে পারত না। ঘটনা অইছে কি জানো নি, মতই আমি কই তোরে। ধরিলা আজকে তোর ঘরো যদি নানি, তোর ঘরো ধরিলা তোর বাবায় যদি নানি দুগু বেটি আনিলায়। অখন আনার বাদে এরার চিন পরিচয় নাই, তাইলে কোসাইন কিতা দেখায়? সমাজো বাদ দেখায় না? আর অলি চাচার বউ আইজ থাকি 1 মাস আগে, 1 মাস আগে মারা গেছে। কয়দিন আগে চাল্লিশ অইছে মনে কর, বুঝছস নি? অখন দেখা যায় বেটায় ই যে বাট লাগাইছে, বেটি আনিলছে, আনিয়া বেটা যে কাম করের, ইটা কিন্তু ঠিক করের না। অখন ই বিষয় যদি আমরা যদি না মাতি, তাইলে কিন্তু বারা গাঁওত নানি আস্তে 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 ছড়ি যাইবো, বাদে আস্তা গাঁওর বদনাম। একজনর লাগি আস্তা গাঁওর বদনাম, বাদে দেখা যাইবো আমরা এলাকার ফুয়া ফুড়িন্তরে আমরা বারা এলাকাত বিয়া শাদি দিতে পারতাম না। হায় রে হায়, টেনাই চাচা চিল্লাইয়া চিল্লাইয়া মরলা রে বা, বুঝছো? তুমারও খাইছলত। আমার কত অইলো গি আর কিতা জানি। বেটায় জাগা, দুইজন মহিলা জাগা দিলাইছে। আগে বুঝো তুমি অখান বালা করি, বেটার আত্মীয় স্বজন তো লাগতো পারে বা। গাঁও গাঁও করি আমার দুনিয়া জুড়ি চিল্লাইয়া কিতার লাগি। দেখো, তুকাও বালা করি। না রে বা, মতই কিতা মাতস আর কিতা কস, বেটার কুটুম না এরা। এরা বেটার কুটুম না, আমি বেটার কুটুম, আত্মীয় স্বজন সবরে চিনি। বেটার হালার নাম অইলো আতর আলী, বেটার ফুয়ার নাম অইলো আফজল। বেটার কার কুন জাগাত বিয়া দিছে, শাদি দিছে, এরা সবরে আমার চিনা আছে, বুঝছস নি? এরা কুটুম না, অখন আমার কথা হুন। ইলা যদি গাঁওর যদি নানি চলে, তাইলে কিন্তু গাঁওর ইজ্জত শেষ, মান সম্মান শেষ, আমরার লগে বগে শেষ অইবো। অতার লাগি অখন এই মুহূর্তে আমি যাইতাম চাইরাম অলি মিয়ার বাড়িত, তুই আমার লগে আয়। আমি মিজান মিয়ার হোটেলো যাইমু, অনো গিয়া খাইমু। তুই যাইতে নি? না, তুমি যাও। তুমি বাস্কুপ গিয়া দেখো না বালা করি। আমি দেখমু, দেখার বাদে তুমরা যেন আমার আখো ডাকো পাই। আচ্ছা, পাইবা না, যাও। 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 দেখে নিবি না, আরো খালি। ইতা আসলে আনি, ইতা এমনি নামে বেটা। ইতা নানি নিয়ম অইছিল। বেটাইন দি নাই বা, আমার কথা। তুই তো ই খাইলাম তার গাঞ্জা। এ গাঞ্জা খাইলাম, এর সাথে খাইলো। মানে একটা বিষয় যে ইখানো ঘটছে, এর নিয়মে আমরা লগে যাইতে আছে। আচ্ছা, পরে আইবো না। যাইতে আছে, আমার অখন কইয়া যাইতে আছে না। আচ্ছা, যাইবো না। না, তুই অখন কইয়া যা বেটা। আউরে আউ। যেমনে মানু বাড়ি, হে কিতা যাইতে আছে না? ওই, ওই, যাইতে আছে। হে গেল না কেনে আমরার লগে? গেল না, নে, হে বাজারে হয়তো খাওয়া যাইতো। কিতা? ভাত খাওয়া যাইতো না গাঞ্জা খাওয়া যাইতো? গাঞ্জা আনবো বাজার থাকি, আইনা খাইবো। তুই আমার লগে আয়। ভাই সাহেব বাবা, আমরা যাওয়ার কুনু জাগা নাই। আপনে যখন বাকরি আইলেন, আমরা যাইতাম কই? মামুজি, আম্মা ঠিক কথা কইছে। আমরার তো যাওয়ার জাগা নাই। আমরা যাইমু কই? কই গিয়া থাকমু? কেন তো গো মাই ঠিক কথা কইছো। কিন্তু পঞ্চায়েতে যদি ধরে, আফজলর মা মারা গেছইন মাত্র 1 মাস অইছে। অখন পঞ্চায়েতে যদি ধরে আমারে, কয় যে বেটি মানুষ তুমি জাগা দিলায় কেনে, আমার মান ইজ্জত কিতা জাগাত থাকবো নি? শরম, আমিও তো দিরে আমার কিলা। আর কেউর যদি অসুবিধা না থাকে নি, তুমি তাইলে বউ ডাকলায়। দূর, দূর বেক্কল কুনানো। তোরে না করছি, হকল জাগাত বেক্কলি মাত মাততে না। আম্মা, দেখরায় নি? ও পাগলে কিতা কয়? ওর বেটি মাতিস না, কি পাগল ছাগল, কি কিতা বুঝে? আচ্ছা, তুমরারে অত করি বুঝাইয়া কইলাম, তুমরার বাড়ি ঘরর ঠিকানা কুনতা দিতায়। যদি ঠিকানা না দেও, তে আমি বাড়ি ঘর তুকাইয়া বার করমু কিলা? ভাইসাব রে বা, আমরার বাড়ি ঘর নাই, এর লাগি তো রাস্তাঘাটে আছিলাম, আপনে আইনা আশ্রয় দিলা। জি অয় মামুজি, আমরা যাইবার জাগা নাই, কিন্তু একটা কথা মনো রাখবা যে আমরা নির্যাতনর শিকার। ও দিনারি, দেখরায়নি? তুমারে আমি এর লাগি তো কইলাম, আমার প্রস্তাবটাত রাজি অই যাও না, রাজি অইলায় না। এবার সমাজে, এবার সমাজে রে মানুষ। এই, বন্ধ করলে না লাঠির বাড়ি খাইতে? অউ তো তুমি কইলায় গো মাই বাড়ির কথা, অউ বাড়ির ঠিকানাটা দেও চাই। বাড়ি? বাড়ি পাইলা কই? বাড়ি থাকলে কিতা আপনার বাড়িত আমরা আশ্রয় লইলাম নি? ওই ভাইসাব। ইয়া আল্লাহ গো, বাড়ি গেলে ও সোনা গো, সোনা, আমার কথা হুনো গো, আমার কথা হুনলে লাভ অইবো। আমার বুদ্ধি আছে বাবা, বুঝলায়নি? আমার কথা হুনলে, হুনলে লাভ অইবো। এ, অইছে, বন্ধ কর। তোরে নু কইছি না বইতে, ব। বেশি মাতো। আমার কথা হুনলে তো লাভ অইলো রে বা। না, লাভর দরকার নাই, বউত লাভ করি দিছো। আইজ আইলো, কই গেল আমারে না কইয়া বাড়িত তন বারইয়া। আইজ কয়দিন ধরি যা জ্বালানি জ্বালার আমারে। আমি আইজকে ঠেং টুং বাড়িয়া ভাঙমু, আইজ পাইলই তারারে। কুন জাগাত গেছে, কুনানো গেছে। ও জান্নাত, রাস্তার পাগল বানাইলে, গাওয়ালারে জানাইলে, কিতার লাগি আমারে তোর লাগি পাগল বানাইলে, ও জান্নাত কার লাগি তুই আমারে। আসসালামু আলাইকুম বাজান। ওয়ালাইকুম সালাম। ও বাজান, কেউরে আপনে তুকাইরা না কিতা? তুকাইরাম নি বাদে কইমু। আগে কও, তুমিও অউ গাঁওর ফুয়া নি? জি বাজান, অউ গাঁওর ফুয়া আমি। ভালা অইছে তুমারে পাইয়া রে বা। আমার বউ আর ফুড়িগুতারে কয়দিন ধরি পাইরাম না। ইলা দুইজন মহিলা তুমাতান গাঁওত আইয়া হামাইছে নি রে বা? চাচাজি, এমন বাটে এক কথা কইলা, বাট পাইয়ের না। আচ্ছা, আপনে কউক্কা চাই, ইলা দুইজন মহিলা আইছে, হাজার হাজার মহিলা যাওয়া আওয়া করের আমরার গাঁওত। মানে কিলা কইতাম, বুলে আপনার বাইচ্চা কাইচ্চা, বাকি আপনার বউ, তারা, হুনউক্কা, এটা বর্ণনা দেউক্কা, ভালা করি ক্লিয়ার। তারপরে মতই টেকনিকে সিসিটিভি লাগাইয়া ফুটেজ বার করি করি বর্ণনা আপনারে দিমু। কে আপনার বাইচ্চা, আপনার বউ, ইনশাল্লাহ। হায় রে হায়, বর্ণনা তুমারে কিলা দিতাম রে বা। আমার বউ একটু মুটা গাটা, আর ফুড়ি অগুয়েও মার গঠন খান পাইছে। হ্যাঁ, লাগছে বাড়ি অহনদারি। আসামি তো দুইজন অইলা অলিচ্ছার বাড়ি। এখন কওয়া যাইতো নায় রে বাবা, কইলে তো আমার আত্মনি আমার ফাঁকি যাইবোগি। দেখি সুযোগে কুনুমন্তে প্রেমের ফাঁদো ফালাই আনি আমার হাওলায় আনা যায়। লাগছে বাড়ি বাউন্ডারি। কিতা বেটা, কিতা চিন্তা করো? ইলা কেউররে দেখছো উকছো নি? জি, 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 দেখতাম না কেনে, দেখছি। দুইজন মহিলা নায় নি, একজন মহিলা একটু বয়স্ক, আর একজন গুলগাল চেহারা, বাটা ভরা চেহারা, নায় নি, দেখছি আপনার। তবে 2 দিন আগে দেখছিলাম। এরা তো আবার হউ গাঁওয়েদি গেছইন, আমরার উত্তর গাঁওয়েদি গেছইন কি? আইট্টা আইট্টা গেছইন। আমারে আর মাতাইছইন নি তো না, আমি খালি সাইজ দেখছি তারা। মাইলে নেউরি অকল, যাইবা কুয়াই, লাঠি ভাঙমু তান তান পিঠো যে সময় পাইমু। জি না, মারামারি করইন না কেনে? আপনার ঘরর মানুষ, আপনার বউগিনি সম্মান দিয়া রাখবা, বুঝছইন নি? তবে হ্যাঁ, অউ গাঁও গিয়া পাইবা। ঠিক আছে, সম্মানর জিনিস অইলে বেটা সম্মান দিলাম অনে। জি, যাউক্কা, যাউক্কা। রাস্তার পাগল বানাইলি, প্রেম পিরিতি শিখাইলি। ভালা আছো নি বা? ভালা আছো নি? Nice to meet you, nice to meet you. Nice to meet you. আসলে আফা, মানে বুয়াই না তাহলে কিতা অইবো? দুলাভাই তো আছইন বাঁচিয়া। অউ দুলাভাইরে দেখার লাগি মাঝে মাঝে আওয়ার লাগে। জান্ডু মুন্ডু। জান্ডু মুন্ডু। ওই, বড় সুদিনে আইছো রে বউ। আতর আলী ভাই জান্ডু মুন্ডু। হুনো, তুমার দুলাভাই একলা নায় বাড়িত। আনন্দ বিনোদন খেলা হবে। বুঝলাম না বিষয়, দুলাভাই একলা নায় মানে? আমার জানা মতো তো ই বাড়িত, মানে আমার বুয়াইর বাড়িত দুলাভাই আর ভাইগনা, এছাড়া তো আর কেউ থাকার কথা নায়। কিতা আনন্দ জান্ডু মুন্ডু, কিতা বিনোদন? হায় রে হায়, জান্ডু মুন্ডু দুইজন নায়, এখন চাইরজন, বুঝছো নি? দেখো তুমার দুলাভাইয়ে কি খেলা লাগাইছইন। রাস্তার পাগল বানাইলি, মতই রে প্রেম শিখাইলি। ইয়া মাবুদ, গান বাদ দেও রে বা। ইয়া, আমি তো গাঁওত হামাইয়া দেখরাম পাগল অইযিমুগি। আচ্ছা, দুলাভাইয়ে কুনতা ঘটাইছইন নি নয়া করি? কিতা কইলা বিনোদন? যাও না, বাড়িত যাও, কি সার্কাস লাগছে বাড়িত। সার্কাস মানে দুলাভাইয়ে কিতা হাতি ঘোড়া কিনছইন? আরে ভাই, বাড়িত না গেলে বুঝবা কিলা সার্কাসটা কি জাতি, কোন ধরনের সার্কাস? না, ঠিক আছে, ঠিক আছে, বাড়িত যাওয়া লাগবো, বাড়িত যাওয়া লাগবো। কিন্তু সার্কাসটা কিতা কওয়া যায়? এখন কইতাম না, সচক্ষে গিয়া দেখো, সার্কাসের খেলা এগুলা ওই, দেখো। না, না, সচক্ষে দেখা লাগবো, সচক্ষে দেখা লাগবো, হ্যাঁ? ওই, ওই, মানে, জান্ডু মুন্ডু ঠিক থাকবে সব। যাই কি ভাই? যা, যা। দেখা হইব, ইনশাআল্লাহ। Okay, nice to meet you, nice to meet you, nice to meet you, দেখা হইব। রাস্তার পাগল বানাইলি, মতই রে কি প্রেম শিখাইলি। ওরে ও বন্ধু, আ যাও, গিয়া দেখো সার্কাসের খেলা। আমি চিনতে পারতাম না, আমার মুখ বন্ধ। ও লিচ্ছা, ও লিচ্ছা। কিতা রে? ওগো, সাফ চাই নি বাদি? তুমি বাদি সাফ চাই। কিতা বা, এরা কে? এরার বাড়ি ঘর কই? এরা কারে জাগা দিছো, এরা কে? তুমি কুনু কথা কইবা না। ওগো, ইয়ে কে তোমার? তুই আমার লগে মাত। তোমার লগে যা মাততাম মিয়া। তুমি গাঁও নষ্ট কররায়। তুমি গাঁও নষ্ট কররায় মিয়া। কেন গাঁও নষ্ট? তে গাঁও নষ্ট কররায় নি? তোমার ঘরো বেটি মানুষ আছে নি? হোসেন জি, তোমার ঘরো বেটি মানুষ আছে নাকি? কিতা বেটা? আমার ফুয়ানো মারিবা চাইছিলে। ভালা করি মারছি, তোমার গাছ পেতে। উঠতে দেন। খেয়াল করে দিলে ভাই, উঠ। বাবা, তুমি তা কিতা লাগাইছো? গাঁও কিতা বাচ্চি আমরা থাকতাম নি, গাঁও জুড়িয়া থাকতাম না নি? গাঁওর মানুষ কিতা তোমার লাগি নষ্ট হইতো নি? গাঁওর মানুষ তো তোমার রামিয়া তুমি। কিতা এমন করলাম? গাঁওর ইজ্জত, মান, সম্মান গেছে কি? তে, করছো না নি? এরা কে? এরা কে? এরা আমার মেহমান। আমার বেঙ্গর মেহমান। তোমার মেহমান, তোমার স্ত্রী গোষ্ঠী, ধরো মিয়া, তোমার স্ত্রী গোষ্ঠী লতা পাতা যেবা যেগু গেছো সবরে আমি চিনি, সবরে আমি চিনি, বুঝছো? আফজলর মা, আমরা চাচি বেটি মরার এক মাস হইছে না, তুমি আনিলা আরক বেটি, এর মাঝে বেটির লগে ফুরিয়া রগু, কিতা কাহিনী কিতা, কিতা বুড়া কি বয়স কিতা লাগাই দিতে গাঁও? আমরা কিতা গাঁও বাচ্চা থাকতাম না নি, কিতা? ওরে বাবা না ভাই, কি ওর, দূর এরারে মিয়া। আমি আশ্রয় দিছি। এই, তুমি আশ্রয় দিতে না, তুমি কিতা? উমা, উমা, ইয়ে, ওটা আরো জালে উঠে নি। তুমি কিতা বৃদ্ধাশ্রম খুলিয়া বইছো নি? তারার থাকার জাগা নাই। ও, আমি থাকার জাগা তুমি দিছি। কেনে দিতা? গাঁও তো তোর ঘর থাকতে, আমার ঘর থাকতে। তুমি কেনে জাগা দিতা? আমি একটা জিনিস বুঝি না। তে লইয়া যাগি তুই। হ্যাঁ? তুই না, লইয়া যাগি। আমি কেনে লইয়া যাইতাম? তুমি জাগা দিছো, ইখানো এলাকার ময় মুরব্বি আইবা, তোমার বিচার অইবে, এর বাদে লইয়া যাইমু। ও বেটি, এই! হেই বুড়ি, তোর নাম কিতা গো? ওগো, তোমার বাড়ি কই? ও বেটা বাবা, আমরা নির্যাতনর কারণে ওনার আশ্রয় লইছি রে পুত। জি অয় ভাই, আমরা বিপদো পড়ি আইছি। ইনো দুষর কিতা? হ্যাঁ? ইটা তো আসল কথা নায়, আসল কথা কও। আমার গেছে লাগের না নি, অলি মিয়া মনে হয় আরেকটা বিয়া করিলিছে। ফুড়ি সহ গিফট। ঠিক, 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 ঠিক। সুন্দর কথা কইছো, পয়েন্ট ধরিয়া কথা কইছো, আরো জালি। ওটার লাগি আমার তোরে ভালা লাগে। চাচাজি, যেহেতু রে বা নি বেটি রাখিলছো ফুড়ি সহ, তাইলে তুমি যেহেতু তোমার বাড়িত রাখরায়, তুমি বিয়া করিয়া বেটিরে রাখো। তে মনে করিলাম বিয়া করি রাখিলিছি। ও বাবা, ওখান থেকে তোমারে কইছিলাম, ও বেটি কিতারে মারে কিলায়, ও গ্রাম বউটা কিলায়। হ্যাঁ? এ আর খালি বুঝলে না কিছু? ইখানো দেখরাম কিতা রজনী, খালি চক্কা উঠের, খানা উঠের না, বেটায় মা, আর ফুয়ায় ফুড়ি গছিলছে, কিতা বা? আর আমরা গাঁওয়ালা কিতা ওলান তাকি যিমু না কিতা? ওলান তাকি যিমু না কিতা? ওলান আঙ্গুল চুষমু, তুমি তো অত বড় কাম করবায়। ইতো অইতো নায়। বাড়ি ঘরে আগুন জ্বালাইমু, বাড়ি ঘরে আগুন জ্বালাইমু। চিনো তো আমি কি জাত রোগা মানুষ, চিনো নি আমারে? চিনি। হ্যাঁ? তুমি তেরা মাতরা না কিতা? এ মনে হয় আইতাম নি। বাপ তুমি বাদ দিও, তুমি বাদ দিও, বা। ওগো, যে তোমার নামটা কিতা গো? এই, তোমার নাম কিতা গো? আমার নাম সুমনা। সুমনা, বাপর নাম কিতা? বাপর নাম হ্যাঁ? ও, আমতা আমতা করে, বাপর নাম জানো না? ওই দেবা, ইটা কার ফুড়ি, কার বউ? এরে মনাই ভাই, আমার কাছে লাগে আরো আগে বিয়া করছে। ওই, তোমার ফুড়ি, তোমার ফুড়ি। ছি, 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 দুলাভাই। দুলাভাই, কিতা, কিতা অইছে, কিতা অইছে? তোমারে তুকাইয়ার রে বা, আতর আলী ভাই, তোমারে তুকাইয়ার। দুলাভাই, ই কামটা কিলা করলা? আমার বুয়াই মারা গেছইন এক মাস আগে। এক মাস আগে মারা যাওয়ার পরে আপনে কুন মুনাসিবে আবার বিয়া করলা, ভাইগনা রে? তুমরা আছলায় নানি বাড়িত রে? ও ভাই, ই কথা তো আমি মাতরাম। তানরে জিকাইরাম আইয়া, "ও বা, তুমি এরারে যে জাগা দিলায়, এরারে চিনো নি?" তাইন উঠি আমার ইখানো কইন না, খালি কইন আশ্রয় দিছইন, আশ্রয় দিছইন। চিন নাই, পরিচয় নাই, এক মাস অইলো না, তুমার বউ মারা গেছে, এর মাঝে তুমি মানষরে জাগা দিলাইরায়। কেনে, কুন কারণে? তুমার অত কেনে ফিরিত রে, ও বা, তুমি বাড়া গাঁওর মানষরে জাগা দিতায়? চিনো নি? তে যেখান বুঝছো ওখানো। তে মনে করলাম বিয়া করিলাইছি। ইয়াল্লা, ও কিতা কও? ও কিতা বেড়া লাগাইলা? বেড়া লাগাই দিরা তো আপনে। কিওর বেড়া লাগছে? ও তুমার কথা নি, তুমি বিয়া করবা, দেখিলিমু। আমিও আমার বাপর ঘরর। তুমি কিলান বিয়া করো, আমি গাঁওত বাচ্চা থাকতে। আমি আইছি, আমি আইছি, আমি আইছি, আমি দেখরাম, আমি বিষয়টা দেখরাম। কিতা? কিতা? তুমি অবশ্য সুন্দর আছো। দেখি কিতা করা যায়। আমি আইছি। তো আমার কথা শুনো। কিতা? আমি বাবারে একটু বুদ্ধি দিলাম। হ্যাঁ। বাবা আমার কথা মানতাও না, তারা তো মানে না। তাহলে ঠিক আছে। বাবা, কিতা? তুমি আজকে দিনটা পাইনি কেন? আমি আছি, আমি যতদিন লাগে থাকমু। থাকবা। থাকিয়া কি মীমাংসা আচ্ছা, করি। আমার তো দৌড়ে মার। ডরাইও না, ডরাইও না। আমি এমনেও উইল মানুষ। মোবাইল নম্বর আছে তোমার? ইয়া আল্লাহ, মোবাইল নম্বর বাদে না, কইলা মনে ফোন দিয়া। তাই তাকে নাই, নাই কেন? মোবাইল, মোবাইল নাই। দুলাভাই, ও কামটা করলা কিতা? বউকা চাই না, আমি বইবো। হ্যাঁ, না, না, তুমি বাবা, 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 বুঝলাম না, দুলাভাই, এই কামটা কিলা করলা? ইতা কুন্তাও নাই। তে কিলা কিতা? কিলা কিতা? তুমরার বাড়ি কুনানো? তারার বাড়ি কই না বা, বাড়ি কুনানো? তুমি কেনে আইলা? তুমি কেনে আইলা? তুমি কেনে আইলা? ও বা, তুমি থাকিও কিন্তু। আমি আছি রে তুমি থাকিও। রাজা, ওরে বা। তুমি থাকিও। এ আইয়া তো আরো কুনু আজাবর মাঝে পড়লাম। আচ্ছা, ভাই, আমাকে তো তুমি জানি কও না যে তুমরার বাড়ি কই? এখনো তো চিনতে না, তিরগা মনাই মিয়ারে। ওখানে চিন। বরাবর, বরাবর। আল্লাহ এমনে কইতে না। মাইলে নে উদিন। ও বা, ও চাচা, ও। ইয়া মালিক, একটা রাস্তা জুড়িয়া দেখি যাইরা, ই গাঁওর তো তুমি না। কাহিনী কিতা বুঝলাম না, ই লাঠি উঠি লইয়া কারে তুকাও? মানুষ তুকাইরাম রে বা, মানুষ, মানুষ, গরু ছাগল নায়। এ? ইতা কিতা কও বা? তুমার মাত কথা হুনিয়া তো আমি নিজে স্যাম্পল অইগেলাম। মানুষ তুকাইরা। আস্তা জীবন হুনলাম মানুষর গরু ছাগল যুদি না রে, তাইলে মানষে তুকায়। এর মাঝেও কিন্তু মিলে না চাচা। গরু ছাগলও কিন্তু না চুরাত লাগি গেলে আর মিলে না। অখন তুমার মানুষ চুরাত লাগলো, না এমনে বাড়ি থাকি গায়েব অইগেলো, না কল্লা কাটা কুনুখানো লইয়া গেলো, ইখান তো চিন্তার বিষয়। না ডাকাইতে কিডন্যাপ করিলিলো তুমার গেছ থাকি টেকা আদায় করতো নি, কুনটা, কও চাই? আর কইও না রে বাবা, আমার বউ আর ফুড়ি বাড়িত তন রাগ করি বারইয়া আইছে, এখন ইতারে তুকাইয়া পাইরাম না। হে? অউ কিতা কও বা, বিষয় বুঝলাম না। তুই কিতা বুঝতে? হে? পাকনার ঘরো পাকনা তাস করি আনি মারি দিমু চোর। আমার তুই কিতা বুঝতে? তো তুমার কিতা করতাম, হুঙ্গাই দিমু ভাইয়া, তুমার চুমা একু দে, চুমা আইছো না, আমার চুমা লাগবে, চুমা ওরা। যাইরাম আমি। অনো, টাকা, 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 টাকা। ও বা সাজি, কও চাইন বাবা, পয়লা থাকি করে লাস্ট পর্যন্ত তুমার বউ এবং তুমার ফুড়ি কুন কারণে, কিতার লাগি, কুন বিষয়ে বাড়ির থাকি বারইয়া গেলা এবং কার লগে গেলা, তুমার লগে কিতা কুনু ঝগড়া ঝাটি অইছে, আর তারা রাইতে কুন লেবাস লাগাইয়া গেলা, না বুরকার ভিতরে হামাইয়া গেলা, না কাপড় চোপড় লাগাইয়া গেলা, আর তুমার বউর দেখতে কিলা, তুমার এখান কিতা অলা, তুমার বউ কিতা কাট্টা নি, আর তুমার ফুড়ি দেখতে কিলা, তুমি আর মান তো তুমার ফুড়িও অলা নইবো। ঠান্ডা। ঠান্ডা। ও, ও, মারিও না রে বা। আতো ধরো। মারিও না রে বা, মারিও না। ফুয়া বিয়াদব, বিয়াদব। আতো ধরো। মারিও না বা। ওই দেখো, দেখো, দেখো। কিতা লাগাইলা রে বা, তুমি তাই পাগলামি। এর মাত শুনিও না। অখন চাচা আমার অখন থাকো। এ আস্তা দিন আমার লগে মাইর করে। অখন, ও চাও। আতো দুফাইলছে চাচা। আচ্ছা, হুনো চাচা। অখন আমারে আনি তারার দেহর বর্ণনা দেওয়া, কি তুমার বউর গড় গঠন, তুমার ফুড়ির গড় গঠন কিলান, আমারে যুদি দিলাও না বর্ণনা, আমি কিন্তু আইডিয়া করি বার করি দিলাইমু। আমার বউ একটু আট্টা গাট্টা রে বা, ফুড়িও তার মার লাখান অইছে, একটু গুলগাল চেহারা। হ্যাঁ? মিলি গেছে। চাচা, তুমার বউ আর ফুড়ি মনো করো পাইছো। অখন বাজান অইছে গিয়া কথার লগর কথা বুঝছো না, আগর তিতা বাদর মিঠা বউত বালা, বুঝছো? অখন অইছে গিয়া তুমার ফুড়িরে আর তুমার বউরে যুদি আমরা মিলাইয়া দেই, তাইলে আমরার লাভ কিতা? ও তো বা লাভ টেকা, যেছা অনো টেকা পয়সা চাইও না। দেখি তো আগে বেটা দিন নি, দিবায় নি বা? ও বা চাচা হুনো, কিচ্ছু পাইতে অইলে কিছু দিতে অয়। ওই, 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 ওই। দেওয়া পাওয়া পাইমুনে রে বা। আগে মাইলে নেউরিরও পাইলই খবর খান দেও। তাইরে চুল মুঠিত ধরিয়া বাড়িত নিমু, আর ফুড়ি অগুরে যেছা ফকিরর গেছে দিলাইমু। ও বা, ফকিরর গেছে দিতা কেনে? আমার গেছে দিলে তো পারো। কার বাড়ি গরু, কার বাড়ি? তোর কাছে কিতা ইতা রে? তুমি তাইন মাইর দূর করিও না। আমারে খবর খান দেও। ও বা চাচা, ই শরীরটা কি দেখা যায় বেশি গরম অই যায় রে বাবা। বেশি গরম অইও না, বাদে উল্টিয়া কুঞ্জিয়া পড়ি যাবে, প্রেশার লো অইয়া, বুঝছো নি? আর শরীর আর মানে তো হাই প্রেশার অইবে। কথার লগর কথা অইলো গিয়া। ফুড়িরে আনি তুমার ই, না ফকিরর গেছে বিয়া দিতা চাচা। আমার গেছে দিলাইবায়। কইতে পারো, তুমার কাছে কেনে দিতাম, আমিও তো তুমার উপকার করমু, তার লাগি। না বা, তান গেছে বিয়া দিও না, তাইন বিয়াতি। ভাতিজা, ইখান বাদে পাইমুনে, আগে বউরে ফিটি লই। ও চাচা, তাইলে আগে তুমার বউরে ফিটি লিবায়, এর বাদ বাকি তুমি সমাধান করি লিবায়, আমার কাছে তুমার ফুড়ি বিয়া দিয়া, বুঝছো নি? কিতা বে? ভাতিজা চলো, দেরি করিয়া লাভ নাই। চাচা, কিন্তু কথা লগর কথা অইলে বেশি গরম অইও না, গরম অইলে কিন্তু আমরারে ফাঁসাইবায়। আস্তে মাথায়, আস্তে ধীরে, ঠান্ডা মাথায় কাম করবা, ঠিক আছে? আও চলো। আমি যাইতাম না রে। বাই। দেখি, আচ্ছা, তোরা আও রে, আও। বেটার ফুড়িয়ে তোরে বিয়া করবো, যা। আও, চাচা, আটো, চাচা, আটো। ইয়া রে, বাচ্চা মুড়ে ডেরাম রে, বাচ্চা। তোমারে ভালো আইবো তো। বালা কই দেবো, বালা কই দেবো। বালা কই দেবো। সুন্দর কই ধরো, দুই হাত তো কমাই। না, চাচি, কইরাম কিতা? দো, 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 আত দো, আত দো, বালা করি আত দো। আমি আতর আলী যখন দুলাভাইর বাড়িত আইছি না নি, মনো করো তুমরার স্থায়ীভাবে থাকার একটা ব্যবস্থা আমি করতাম, কুনু টেনশন করিও না। ই মানে আমি আছি তো, আমি থাকতে কুনু ভরসা নাই। বিষয় আসলে, ধইলাও, ধইলাও, আত ধইলাও, আত ধইলাও, আত ধইলাও, আত ধইলাও। না বা আতর আলী ভাই, তুমার গেছ তনে ইতা আশা করছি না রে বা। কিতা? রোমান্টিক দৃশ্য করতায়, তুমার দুলাভাইর বাড়ির ভিতরে গিয়া করতায়, ই রাস্তাঘাটে কিতার লাগি বা? লেচু গাইয়া কাটা। বেআখলামির মাত না, বেআখলামি মাত না। জীবনে কুনুখানো দেখছো নি রোমান্টিক দৃশ্য করো? রোমান্টিক দৃশ্য সব সময় আগানে, বাগানে, পুকুরির পাড়ো। ঘরো বিছনার মাঝে কান দিয়া কিতা? কান দিয়া করইন অইলো দুঃখর দৃশ্য। সুন্দর একটা কথা কইছো। সুন্দর কথা। ঠিক কথা কইছো। রাস্তার পাগল বানাইলি। গান থামা, গান থামা। ইয়া আল্লাহ রে বা, তুমরা ইতা কিতা মাতরায় আমার ফুরির সামনে? আমার ফুরিও শরম পার, আমিও শরম পাইরাম। আম্মা, আটো, আমরা ঘরো যাইগি। ইয়া আল্লাহ গো, চাচি আম্মা, আপনে কিতা কইন মাই জননী? আপনারা যাইতা কেনে? আপনারা থাকউক্কা। দরকার অইলে আমরা যাইমুগি। মেহমান বাড়ি আইছইন, বেড়াই বেড়াই যাউক্কা, আনন্দ বিনোদন ফুর্তি করি যাউক্কা, মাইজি অকল, সার্কাস। অয়, অয়, ইখান তো আপনে ঠিক কথা কইছইন। আমি ঘরো যাইতাম কেনে? আমি তো আত ধইয়ার। না, না, বিটি, আয় ঘরো আয়। ইয়া আল্লাহ, ও চাচি আম্মা, ঘরো যাইতা কেনে? অউ যেন দেখরা আমরা আতর আলী ভাই, তাইনর লাখান পেড়ের মানুষ নাই, একজনও নাই। হুনউক্কা, একটা কথা কই। তাইনর কথা একটু চিন্তা করইন। না, চিন্তা, না, ঠিক আছে, চিন্তা করো, চিন্তা করো। আচ্ছা, আত ধউক্কা, আত ধউক্কা, আমি যাই, খুব ভালা একজন মানুষ। ঘরো যাই, ঘরো যাই। আচ্ছা, আচ্ছা, যাও। না, ঠিক আছে, ঠিক আছে। যাও, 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 লেচু খাই হাঁটাই যাও। মা জননী, অউ যে তার সামনে প্রশংসা করলাম, তার লাখান কমিন মানুষ নাই গো মাই, বুঝছো নি? খুব খারাপ মানুষ। আমারে ফুয়ার লাখান দেখো নি, ফুয়ায় কুনুদিন মার সামনে মিছা মাতে না গো, চিটার মানুষ। ও বেটা, তুমিও করে বেটার সামনে, বেটা তো বালা। অয়, অয়, আমিও তো কুন্তা বুঝলাম না আম্মা। বেটার সামনে আপনে কইলা তাইন যে বালা, কিন্তু যাওয়ার পরেউ বদনাম, কাহিনী কিতা? কাহিনী গো মাই জননী, ইতিহাস। ইতিহাসের পাতা যেলা শেষ অয় না, কাহিনীও শেষ অয় না। হুনউক্কা, তার সামনে আমি বালা কইরাম। কেনে জানো নি? হে খুশি অইয়া যাকগি। তার লাখান খারাপ চরিত্রের মানুষ নাই গো মাইজান। বুঝছো নি? হুনো, আমার একটা কথা হুনো, মনোযোগ দিয়া। আমি খুব বালা। চলাফিরা দেখবা, কাজে কর্মে দেখবা, আমি কতখান বালা গো মাই জননী। এক কাজ করবা, আমার মোবাইল নাম্বারটা আপনারারে দিমু, টুকিয়া রাখবা। যে কুনু বিপদে আপদে পড়লে ঝট করি মতই মিয়ারে ফোন দিবা। ফোন দেওয়ার লগালগ মতই মিয়ারে পাইলিবা। আমি সবসময় মানুষের বালা চাই, খারাপ চাই না। এরলাগি কথাগুলা আপনারারে কইলাম, বুঝছইন নি? মনোযোগ দিয়া আমার কথা হজম করইন জানো, আপনারার লাভ অইবো কইলাম। ও তো বাবা, ও বেটি, নম্বরটা লো। আমরা মাঝে যে বিপদে আছি রে বাবা। ও বিপদ তনে উদ্ধার করবা মতই মিয়ার টেকনিকে। কি কই? 01 91 91। এখন তাইলে আমার কথা মনো রাখবা আপনারা। জি। তে আমি যাই। ও বাবা, যাও। মা জননী তিতলি তারা যাই, চিন্তা করবা না। আও গো মাই, ঘুরো। আও, আও, আমার লগে যাও। ওই লিচ্চা, এ লিচ্চা। ওই! সুমনা গো, ওই যে তোর বাপ আইছে। না, আব্বা, আয় গো মাই, আয়, সুমনা। কই বা? ওই লিচ্চা। কিতা? আমার বউ। আরে ভাই, আও, বুঝি তো কিতা? তোমার দুলাভাই কই? আসুন, আসুন, দুলাভাই। ডাক দাও, ডাক দাও, ডাক দাও। ও দুলাভাই, ভাই, আও। কিতা বা? আচ্ছা, আত আটাইলাই। তুই বেড়ে একটা লাগি যাবো। ও ভাই, ও ভাই, ও ভাই, অনুভব, অনুভব। ও দুলাভাই, এই চিন্তা করতে আইবো। কিতা রে? তুই আবার দেখি মানুষ লইয়া? ও সোনার মাই বলি চাচা। ও লে লে লে। যে বিয়ারিং আর্থিং আর্থিং করে রে, আর্থিং কে? আর্থিং কে, বুঝছো? অখন উপর দিয়া, চি দিয়া কলিমা পড়ার সময় পাইছে না, বুঝছো চাচা? ও লে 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 লে। কিতা হইছে, কিতা হইছে, কও? আরে কইতা তো বলিয়া কিতা হইছে? ও দো, লুক মি। এই বদলা বেটা কি? আমারে চিন্তা না, আমার বউ আর ফুড়ি কই? ইয়া মাবুদ, ই তো দেখিয়ার আমি ডাকিয়া বিপদ আনি। হ্যাঁ, বাবা রে বাবা, মাইনষে একটা কথা কয় না নি। মাছ মরে লেঞ্জিয়ার, মানুষ মরে মুখে। তুমি অলিমিয়া মরি গেছো, শেষ। টাটা মরি গেছো, হাত পুরো গাই গাড়া, বুঝছো? তুমি যেটা করছো বাবা, ভাটা বাসা শিখাতে মাই। ওই যে রে, বন্ধ কর। কিতা বন্ধ করতা? বুঝি দেন। আমি কিতা ক্যাসেট নি না রেডিও যে বন্ধ করি দিতাম কবার লগে? না কারেন্ট, সুইচ মারলেও হই গেল, হ্যাঁ? এ বাবা, বেজান গাইছে। যাইতাম নি? গা। তুমি শেষ, তুমি ফাঁসি গেছো। তুমি ফাঁসি গেছো, বুঝছো? কদিন আগে তো বউ মরছে না, তুমি যাইবা, কয় বড় টেনশন, শেষ, হার্ট অ্যাটাক করিয়া মারা যাইবা। দেখি ওর সাইড। ভাই গো, বাপি আর বুয়া যে বিডিং করে। ও আচ্ছা। এ, ভাই, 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 তুই লাগিস না। উবা, আমি আছি। আমি বুঝলাম। আফজল, তারা ডাক। তারা রে। তাইন যখন দাবি করলা, তে তার পরিচয়টা আমি সামনাসামনি তারার মুখ থাকি ডাক দে না, ডাক দে না, ডাক দে না। ডাক দে। ডাক দে, ডাক দে। ওই তারা। ডাক। এরা নাম কিতা, নাম কিতা, এই বেটা, আরে, ডাক দে, ডাক দে। ওই তারা। হ্যাঁ? ও কই গেলা গো? কই গেলা গো? ওই তারা। আইন না কেন এটা? তারা চাই দেন। ও, হুন্ডা নিয়া কই গেলা? ও ভাই, ও ভাই, ও ভাই, ও ভাই। ও, না, চাই, ও, না, চাই। মাইলে নেউরি, অনো নিয়া ই আশ্রয় লইছস, আইজ পিঠির চাম তুলিলিতাম। ও সোনার মাই, আপনে আমরারে ফিরতা কেনে? আপনে কে? ওই, ওই, আপনে কে? আপনে কই থাকি আইছইন? ইন্না লিল্লাহি, নিজর জামাইরে তুই চিনরে না, তুই নিজর বাপরে চিনরে না। চিনবো কিলাইতে? তোমার অইলে না তোমারে চিনতো। কই আগরতলা আর কই উগারতলা। কিতা রে মনাই? তারা দেখি বেটারে চিনইন না। অন জুতা লইতাম নি আতো? খাড়া অইতে বেল্লাতে জুতা লইতা কেনে? অখন তো বহুত তার অইছে, বহুত কিছু লইছে। সাক্ষী প্রমাণ উমান লাগবো না? তো বহুত কিছু। তাইন তারা কইলা, আমরা চিনতাম না, আর আমরাও একবার বাধা আটাইয়া যাইমু কি? জি না, যেহেতু ইখানো আইছি, অলি চাচা, ওলে। কিতা অইছে? করিয়া মাত। চাচা, আপনার বাড়ি কই? আল্লাহ, আল্লাহ, আমার মরণ দেও না। না, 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 খবরদার, খবরদার। ইখানো আপনে যদি মারা যাইন, তাইলে আমি পুরা বাটাবাসর জিবা দামাই দিমু। আচ্ছা। আপনে ইলা মরতে পারতা না, বুঝছইন নি? আচ্ছা, তাইন কিতা, তাইন তো পরিচয় আমরা পরিষ্কার পাইলাম না। পরিচয় পরিষ্কার, ও সব তো অইযিবো, সব তো অইযিবো, বুঝছো? তুমি তাইন যারারে লইয়া আছো, দেখো আমরা কুন জাগাত লইয়া যাই, বুঝছো নি? আচ্ছা, কিতা অইছে, কিতা অইছে? তারার লগে তান সম্পর্ক কিতা? চাচা উঠিয়া কইছইন, তানর ফুড়ি অইলা গিয়া ওই। তুমি না করলে অইবো নি? এ রে, রে, ও ভাই, ও ভাই, ও ভাই। তুমি না করলে অইবো নি? মনাই মিয়া ভাই। আমার বাপ থাকলে না আমি স্বীকার করতাম। চাচা উঠিয়া কইরা, ও মহিলা, ও বেটি, চাচার বউ। ওলা নে চাচা? ওলা উত্তর। না, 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 কিচ্ছু নাই। আমরা চিনি না তাইরে। মোটেও না। তাই যে গো ভাই, ওর তুমি জানি না, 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 না। কি সুন্দর মা, তারা মা ফুড়ি আর এই বেটা হুনো, হুনো, আতর আলী। আমার কথা হুনো। চাইরো চউখে তারা অস্বীকার করের, এর বাদে জোর জবরদস্তি খাটানি মোটেও ঠিক না। ওকে, ঠিক আছে। হ্যাঁ? আমি এই বিষয়টা দেখরাম, যাইতে পারো। চাচা, যাও, যাও, যাও। তুমি গাঁও থাকি যাইতে পারতা না, তুমি আমার বাড়িত যাইবায়। যাও, তোমার ডকুমেন্ট সবটা লইয়া আইবায়। যাও, যাও। বিয়ার দরকার লাগলে কাবিন লইয়া আইবায়। আরে, যাও, যাও। দেখাই দিমু। আচ্ছা, দেখাই দিমু। দেখাই দিমু। আমি দুলাভাই কইতে আইছি, যাও, যাও। গো, গো, গো। যাও, যাও, যাও। দেখতে না, বাড়ির সামনে দি। যাও, বাপ ভাই, এ, আরে, চালিয়া। দেখো, দেখো, দেখো। এ, এ, এ। মারতে পারি। হ্যাঁ? দেখতে কম্বল, তুই দেখবি কম্বল। আচ্ছা। আচ্ছা, আচ্ছা। এ, আব্দুল্লাহ। এই, এই। কুলাম, কুলাম। আচ্ছা, হাছাউ কিতা তানে চিনো না? না, না, আমরা চিনি না। চিনি না, ভুলেও চিনি না। ওই দেখো, ওই দেখো, মনাইয়ে বেঙ্গা লাগার। আমার আগে থাকিউ মনাইরে সন্দেহ অইছে, কিতার লাগি জানি আপনার উপরে প্রতিশোধ লের দুলাভাই। আচ্ছা, তুমি কও চাই, আসল ঠিকানা কুনানো? তুমরার বাড়ি কুনানো? আমরা কইরা নাই তো, আইজন দেখি কইরা না। চাচা, যেহেতু আমি আপনারে চাচা ডাকিলছি, আমি অইলাম গি আপনার ভাতিজা মনাই মিয়া, টেনাই মিয়ার ছাও, বুঝছো নি? দেখরায় নি বা ভাতিজা। হুনো চাচা, আমি কই, আমি ভাতিজা বাঁচিয়া তাতে তুমার কুনু ভরসা নাই, তুমি কুনু টেনশন করিও না চাচা। যেখান থাকি যেখান অইবো, আমি ভাতিজায় তুমার উদ্ধার করমু, যা করে আল্লায়, তুমার লাগি মউত কবুল। তাই বান্দিয়েও কয় আমারে চিনে না, ফুড়িগুইও কয় আমারে চিনে না। ও বা, তাইন তো দেখিয়া দিবা, চিল্লাইও না। শান্ত। ভাই, ওই যে। কারবারি করো, কারবারি। খালি রে আমারে করা। চাচা, অখন আমার তো টেনশন লাগের কিতা জানো চাচা? কিতা? তোরে মাতাইছি নি? যে তুমার কিতা হাছা অউ বেটি তুমার বউ নি? কিতা মাতো বেটা ভাতিজা? আমার নিজর বউ, তাইও আমারে চিনের না, আমার ফুড়ি, আমার ফুড়িও আমারে চিনে না। যেরে অবা আনি আমার কথা অইলো কি তুমারে চিনে না, তুমিও তারা চিনার দরকার নাই। কিন্তু কথার লগর কথা, তুমার যে গড় গড়ন, যে আঙ্গর, অউ আঙ্গর অনুযায়ী কিন্তু তুমার বেটি। ইখান বুঝো যারা, তুমার ফুড়িরে বা বুঝো নি? না, অখন কইবার কাম নাই। একি তিনোজনে এক মডেল। যেহেতু রে বা আনি তুমার লগ ধরছি, ইখান অখন শেষ দেখিয়া যার, বুঝছো নি? তুমার বউয়ে, তুমার ফুড়িয়ে কইতে অইবা কুন কারণে কিতার লাগি তুমার লগ তাইন তাইন ছাড়লার, তুমারে তাইন তাইন চিনরা না। তুমি কিতা মনো করতায় রে বা? আমি তো অখানও চিন্তা করি পাই না, হে? কিচ্ছু করছি না বেটা। অউ তো, হ্যাঁ? অউ ফুয়া অগু। অগুয়ে আমারে অউ উত্তর গাঁওয়েদি ঘুরাইয়া পাঠাইছে। আবার ঘুরিয়া রে বাবা, তুমাতান গাঁওত আইয়া পাইছি। তুমাতান গেছ থাকি খবর। আচ্ছা, ও বাবু, কিতা রে ও মতই? এই, এ বেদিশার বেদিশা, কুদিশার না কামড়ি। তুই বেটারে হিবাদি পাঠাইলি কেনে? আর চাচা, আর অখান কথা, এর লগে মাতিয়া লাভ নাই। এ তার মাঝে হে নাই, বুঝছো নি? এ তো শুকনা বাবা খায়। এ গাঞ্জা খাইতে খাইতে তার সারা শিরায় শিরায় গাঞ্জার বস্তা। অউ দেখো, সারা শরীলে গাঞ্জার ডাল বাল, ও, বুঝছো নি? ঠিকউ লাগে। বুঝছো নি? গাঞ্জা খায়, গাঞ্জা খায়। তে তবু তুমি মাতাইছো, এ তো কইতে পারছো না। তো ঠাল, পাগল মানুষ। ওয়া, ফালাইচ্ছা কাণ্ড বেটা। ইখানো মোর দুষ্টা কিতা কও চাই? তুমি যেলা ডৌল গঠন কইছো রে বাজান, হ্যাঁ, আমি এরারে দেখছি অলা। মানে উত্তর গাঁও আর দক্ষিণ গাঁও গেল, কুন গাঁও গেল, ইতা আমি কিতা কইতাম? তুমি তুমার বউ বাইচ্চা কাইচ্চা তুকাইয়া বার করতায়, ইটা তুমার দায়িত্ব তো রে। বুঝছি রে বা, বুঝছি। এর লাগি তুমি আমারে অলা হেরানি করতায় নি? হেরানি না রে বা, হয়রানি করি ফালাইছো বেদিশা। এই, একজন মানুষে বেড়াছেড়া লাগছে সুন্দরভাবে, তুই যদি জাগাত থাকস, রাস্তা কান্তা দেখাই দে। তুই জাগাত না, তুই আনামাতি যাইতে কি মারতে না, ই বেটারে কেনে কষ্ট দিলি? কিন্তু আমার কাছে একটা বিষয় খুব বেশি টেনশন অর, চাচা। আর খালি আমার অখানতা কছাইন, কুন কারণে কিতার লাগি বেটার বউয়ে আর বেটার ফুড়িয়ে বেটারে কয় চিনে না? চিনে না তো আর চিনে না। আর আমার গেছে লাগে না। বেটার বউ আর বেটার ফুড়ি না। কিতা? বেটার বউ? কিতা কইতে চাইরে? আমি তুমারে বুঝাই। বউ দেখছো নি কত সুন্দর। আর বেটা কালা। ফুড়িও তো কত সুন্দর। তুই অখান বুঝাইতে আমারে চাইরে যে ই বেটার ই বউ আর ই ফুড়ি নায়। না, না। দূর বেটা, কিতা বুঝোস আমারে, আমরার গুড়ি বেলফুই। বেটার নাকর ফেটির এখান সেম বেটার ফুড়ির নাকর ফেটি। আর বেটার যে আঙ্গর জানি আটার বস্তা, অলা সেম বেটার বউ আর বেটার ফুড়ি। সাইজত তো বুঝা যায়। ওই রে ভাই, আর কথা কিন্তু কইছস সরস। কাকু, আমার কথা হুন। বাজান, তারা যেলা মাতের, আর আমি যেটা চিন্তা করছি রে বাজান, তুমার লগে অউ দিন দুইবার দেখা অইলো, লাগের আমার টান কিতা জানি। এই যে বাইচ্চা ইটা, আর তুমার বউ, তুমার বউ নায়, বাইচ্চা তুমার নায়, আর কার বউ পলিটিক্স করি আনছো না কিতা বাজান কইলাও। দূর বেটা, নিজর বউ নিজর হুরুতারে চিনতে বুঝি ভুল কররাম। চাচা, উবা রে বাবা, প্রেশার লইও না তুমি। তোমার ই আঙ্গর আরমান, তোমার শরীর আরমান, বুঝছো নি? তোমার হাই প্রেশার অইবার, তুমি বেশি প্রেশার লও, স্ট্রোক করিয়া কুন জাগাত মরবায়, বাদে আমরা বিপদো ফালাইবায়। হরো, হেরে লগে আমার মাততে দেও। মতই, তোমার এখান কথা কই। তুমি তো সারাদিন বেকার কমিটির সদস্য অইয়া গাঁওত লাউটার এখান চক্কর দেও। তুমি একটু নজরদারি রাখবায়, দূরবীন ফালাইবায়, কিন্তু দূরবীন মতই। হয়। অলি মিয়ার বাড়ি কিতা মাত চলের, কিতা না চলের, ওটা যদি পারো, আমরারে একটু খবর জানাইবায়। যদি কুনু কিছু ধরতে পারো, তোমার একটা পুরস্কার আছে, বকশিস আছে, তোমার কলদি কইবায়, আর চাচারে আপাতত আমার বাড়িত লইয়া যাইরাম। শুনো, আগে দান দক্ষিণা করো, বনি করো। ইতা পাইবায় নে রে বা। চাচা মালদার বেটা, ইতা পাইবে নে, চাচার সয় সম্পত্তি আছে, সাইজে বুঝোস না নি? চাচার পেটর সাইজে বুঝোস না নি? সয় সম্পত্তি ইতার লাগি সমস্যা অইতো না। তার বাস অতটা দরকার নাই, তার অত টেকা পয়সা লাগে না, তারও গাঞ্জার মধ্যে রেডিও মতই রেডি অই গেলা। দূরবীন ফালাই দিও। দূরবীন ফালাই আর লকডাউন করুম মাথা। ওকে, তে যাই আর কি। যাও। চাচা, আও, আমার বাড়িত যাইবায় গিয়া, রিল্যাক্সে গিয়া আগে চাইরটা খাইবায়, আর বাদ বাকি মাত। ওই রে যাও বাবা। বাজান, নো চিন্তা, নো ফুর্তি, যাও। যাবে লইয়া যা, চাচারে লইয়া যা। এটা। যেহেতু বিচারা আমরার গেছে আইছে, বিচারারে ইলান গাঁও থাকি বিদায় করার দরকার নাই, বুঝছো নি? বুঝছো নি? হ্যাঁ? মনো থাকে জানো? ওকে, মনো থাকবো। চাচা, খাড়াও বা। কাম চালাই, মতই টেকনিকে গিয়া উদ্ধার করি, হাসিল করি। কই রইলা রে প্রাণ বন্ধু? চাচি গো, কেউ না বুঝলেও আমি বুঝছি, বালা করি বুঝছি, তুমরা যে নাটক করছো। না, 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 নাটক কিতা? আমরা তো হি বেচারারে চিনি না। চিনি নি গো আম্মা? না, না, আমরা চিনি না। চিনি না। ও মাই গো, সোনা রে সোনা, ওরে সোনা, ওরে মাইলে নুরে সোনা গো। কি সুন্দর আমি তুমরারে বুদ্ধি দিলাম, বাবারে বুদ্ধি দিলাম। আচ্ছা, আচ্ছা। তুমরা কেউ আমার কথা হুনলায় না, আমার বুদ্ধি খান নিলায় না রে সোনা। অখন ঠেলা সামলাও, সামলাও ঠেলা। ভাইগনা, মামু উপস্থিত তুমার সামনে বেটা। বেয়াদবি হকল জাগাত চলে না। তারার ব্যাপারে যতখান সহযোগিতা লাগে আমি আতর আলীয়ে করমু। ই তো আমরা জানি যে আমরারে আপনে সহযোগিতা করবা, কিন্তু আমরার তো হিলান সমস্যা নাই যে আপনে আমরারে সহযোগিতা করবা। নানি গো আম্মা? ওই, ওই, আমরার ইলা কুনু সমস্যা নাই। কিতা, আসস কেনে? এ আসস কেনে বে? এরে গো সোনার করে সোনা অকল। মাইলে নরে সোনা মাই অকল, বইন অকল। আমার কথা হুনো। অত নাটক না, অত সিনেমা না, অত ফিল্ম না। কিতা তুমি তাইন মতলব আছে, তুমার তাইন মনর ভিতরে কথা কইলা না কিতা? না, ভাইগনা অবশ্য খারাপ কইছে না। আমার কথা অইলো, আমরার গেছে যুদি স্বীকার করিলাও যে আসল ঘটনাটা কিতা, তে মনে করো আমরা মামু ভাইগনা মিলিয়া তুমরারে একটা সহযোগিতা করতাম। সহযোগিতা করবি না? করমু। তুমার আগুয়ানি লাগতো নায়, মামু আছি। মামু আইছে কিতার লাগি? আম্মা, কিতা করতাম? কই দিতাম নি? কইলে নি কুনু সমস্যা অইবো বেটি? দূরো বেটি, যা আছে কপালো, কই দেই। অউ যে বেচারা কি আইছলা, তাইন আমার আব্বা লাগইন। আর তাইন সব সময় আমার উপরে আর আম্মার উপরে সব সময় অত্যাচার করইন আমার আব্বায়। ও মাইরপিট করইন, কততা করইন। ও সহ্য করতাম পারছি না দেখিয়া আমি আর আম্মা ঘর থাকি বার অইয়া আইছি। ও আমরা মাঝে রাস্তা মুখা যাওয়ার সময় অলি ভাইয়ে পাইয়া তাইন বাড়িত নি আমরারে আশ্রয় দিছইন। Case fitting, case fitting. যা বুঝার আফজল মিয়া টেকনিকে বুঝিলাইছো। অখন তুমি তাইন দুইজন কই যাইবায় গো সোনার জান পিছলা গুগু অখন? ভাইগনা, মামু উপস্থিত আছইন, বারবার নু কইরাম, বেয়াদবি করিও না, মামুয়ে বুঝরা। হ্যাঁ? আচ্ছা, ই ঘটনা কিতা আর কেউ জানে নি? না, না, আর কেউ জানে না। আচ্ছা। আল্লার দোয়াই লাগে, তুমি তাইন কেউরে কইও না। অনো আছি, বড় শান্তিতে আছি, বাড়িত গেলে আব্বায় আবার মাইর দুর করবা আমরারে। না, না, ঠিক আছে, ঠিক আছে, ঠিক আছে। আর কত লুকাইবায়? লেচু গায়ে কাটা। সিসিটিভি লাভলু মতই, বুঝছো? সবটা রেকর্ড করিলিছি মোবাইলো। টেকনিক করিলিছে। হ্যাঁ। করিলিছে টেকনিকে, মোবাইল রেকর্ডিং করিলিছে। আমরা মাতলাম কিতা যে তাইন রেকর্ড করিলিছো? ওই জন্য স্বীকার করছো, তুমি স্বীকার না, না, এটা কুনু মাত তো অইছে না। এটা তো হচ্ছে না, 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 কুনু মাত অইছে না। লুকাইয়া কুনু লাভ অইতো নায়, লাভ অইতো নায়। এর চেয়ে বড় প্রমাণ আর কুনতা আছে নি? মোবাইলে রেকর্ড করা। না, না, আমরা কুনতা মাতছি না। আপনে কিতা রেকর্ড করছইন? আর আমরা তো হি বেটারে চিনি না। চিনিও না। ও, চিনি না। ভাইগনা, আচ্ছা, বিষয়টা আমি দেখি। ওবা, কিতা রে, কিতা এমন রেকর্ড করছো? দেখি, আমারে দেখাও চাই, আমারে দেখাও। না, আমারে দেখা দেখির কুনতা আর নাই। হ্যাঁ? দেখা দেখির কুনতা নাই। কিতা? কুনতা নাই তো কইলাম। আচ্ছা, দেখি না আমি ভিডিওটা। ও, দিন না কেনে আপনে? কিতা? আরে মানে ফোন দিলা। হ্যালো, মনাই রে, জলদি আয়, পাইলিছি আসামি অকল। আচ্ছা, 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 আব্বা, আব্বা, আমি বিষয়টা দেখরাম, আমি, আব্বা, আব্বা। হুন, আমার কথা মনাই। আচ্ছা, আও, আও, বাড়িত বইয়া মাতি, আচ্ছা, যাও, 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 বাড়িত যাও, তুমি যাও, তুমি যাও না। বাইক না, যাও, বাইক না, যাও। বাইক না। মনাই হুন। আচ্ছা, আমি দেখরাম। আমি আগে কইলাই, ইটা খবরটা পুরা দিলাই। বিষয়টা আমি দেখরাম তো। মনাই, তুই তাড়াতাড়ি বাড়িত যা, বাড়ি আয়। আসামি ফেল দিছ না। আগো ভাই, সকাল আই, কেন দিবা গেল, সকাল আই। উবা, উবা, আও। উবা, তিলা ভাই, না। এ রে, এ রে। ইয়াল্লা, বুঝি তো, বুঝি তো, ঘটনাটা বুঝি তো। কই যাইতায় কি? যাওয়ার আগে ঘটনা বিস্তারিত সমাধান হোক, এর বাদে যাইবা নে যেন যাও। কের বুঝাবুঝি? ইনো বুঝাবুঝির কুন্তা নাই। সব প্রমাণ আমার আতো। মনাই চান আউক্কা, এরপরে বুঝবা কি খেলা লাগে রে মনা। মনাই আউক আর যে চাউক, আগে বুঝি দেন কিতা সমাধান করা যায়, সমাধান আমি করমু নে। চিন্তা করো না, তুমি থাকো না। না, না ভাইসাব, আমরার লাগি আপনে অনেক অপমান অইছইন, আমরা যাইগি জানো। মামুজি, যাইগি। জি না, জি না, জি না, খবরদার, খবরদার। যাইতা পারতায় না, যাইতা পারতায় না, ওখানে যাইবায় কিলান্তে? ডকুমেন্ট মতই মিয়ার হাতে। দেখি, এই কিতা ডকুমেন্ট? যাও, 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 দেখাই যাও, দেখাই যাও, দেখাই যাও। ডকুমেন্ট দেখাইবার লাগি পাগল আমি। হ্যাঁ, দেখাও। আল্লাহ খবর। ও ভাই, দেও, দেও, বাঁচাও, বাঁচাও, দেখো, মোবাইলে দি চাও, মোবাইলে দি চাও, দিমু, তোমারে তার দিমু, বগলি সর মারমু, বগলি সর মারমু। ইনো তো ঠিকউ দেখিয়ার। আমি কিতা মিছা কইমু নি ভাইসাব? আমার বউ, আমার ফুড়ি। আমি যা বুঝার বুঝিলাইছি। ও তুমরা কও চাই, ই নাটকটা আমার লগে কিতার লাগি করলায়? মামুজি, হকলতা যখন জানিলিছইন, তাইলে হুনউক্কা। অউ যে তাইন আমার বাপ, আমারে যেলান উঠতে বইতে তাইন মারতা, লগে আমার মারেও উঠতে বইতে মারতা, সব সময় অত্যাচার করতা। অউ অত্যাচার সহ্য করতাম পারছি না দেখিয়া আমি আর আমার মা একলগে ঘর থাকি বার অইয়া আইছি। আমি আমার আম্মারে কইছি, যেবায়দি দুই চোখ যায়, অবায় যাইমুগি। অউ না আপনে রাস্তাত পাইয়া আমরারে আশ্রয় দিছইন। না, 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 ভাইসাব, আপনে তো কামটা মুটেও ঠিক করছইন না। অলিচ্ছা, আস্তা এলাকার মাইনষে জানো, হুরু বড় সবে জানো। বেটাইন বেটিন হুরুতা মুরুতা সবে জানো নি এক নামে চিনইন। টেনাই মিয়ার ফুয়া মনাই মিয়া তিরগার ঘরর তিরগা। কুনু কিছু বুঝে না, উল্টা সব সময় বুঝিয়া যায়। কিন্তু মনাই মিয়ার ভিতরে যে একটা বালা মানুষ আছে, একটু অখন প্রমাণ দিমু। কিতা বা? মুরব্বি চাচা, তুমার মাত কথায় বুঝা গেছে, তুমি রে অবানি কুনু কিচ্ছু দুনিয়ার বাতাস বুঝো না। তুমি ওরা ফিরিস্তার এখান মাতরা। আর অখন তুমার ফুড়ির গেছ থাকি, তুমার বউর গেছ থাকি যেতা হুনলাম, তুমি তো নষ্ট বেটা, আস্তা আমলে নষ্ট। ভবিষ্যৎ অন্ধকার। ফেরতর বাচ্চা খালি মুরব্বি ঠেকাইছে, বুঝছো না? নাইলে মনাইরে এখান কমিটি গাঁওত কম আছে। অউ যে আনি তুমি বুড়া কি বয়সে তুমার বউরে মারলায়, তুমার ফুড়িরে মারলায়, একজন মানুষে যখন সহ্য করতে পারে না, তখন বাড়ি ছাড়ে, ঘর ছাড়ে, আত্মহত্যা করে, সুইসাইড করিয়া মারা যায়। হায়াত থাকতে ঝুলিয়া মরি যায়। কেনে মরে? এটুকু তার জীবনর লগে যুদ্ধ করতে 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 পারে না, তখন তারাও তুমার লগে আর পারছে না। তুমি মনে হয় তুমার মুখো বান। তারার মাত কথা বুঝলাম, তুমি ইয়া বানা বানা সান্না ছাড়ো, যেমন ফুড়িরে সান্না ছাড়ো, তেমন বউরে সান্না ছাড়ো। তারা তুমার লগে যুদ্ধ করতে করতে যখন হেরান অই গেছে, তারা তখন ঘর থাকি বার অই যায়। আর ইয়ারা জাগাত আশ্রয়। তুমারে তারা ডরাইয়া পরিচয় দিছে না। যুদি পরিচয় দিতো, তাইলে তুমি লইয়া গেলায় গিয়া আবার তাস দিলায় অনে। অখন তুমি কও যুদি ঠিক না অইলে বাবা নি, তুমারে দেখিল ভাই গাঁও থাকি আমি কিনান বার করিয়া দেই। তুমি ঠিক কইছো মনাই ভাই, একবারে ঠিক কথা কইছো। বাবা, তুমি তো আমার এক কথা হুনলায় না। হুনতায় যদি না নি, তে বদলাব অইলো নি। অলিচ্ছা, তুমার গেছে আমি আন্তরিকভাবে দুঃখিত বাবা। বুঝছো, আমি কিন্তু বুঝছি না, না বুঝিয়া তুমার লগে বাক্কা ভুল বিয়াদবি করিলছি, কারণ তুমি আমার বাপর লগর, টেনাই মিয়ার লগর বিচারি, বুঝছো না? আমি বুঝছি না, আমার আল্লাহকে বাঁচতে মাফ করি দিলাইও। আর বাবা, তুমার খবর আছে, তানরে আমার কাছে দিলাও। ওবা মনাই মিয়া, ইনো মাফ চাওয়ার কিচ্ছু নাই। তারারে পাইছি রাস্তা, কান্দে। অউ না আমি তারারে আনছি। আমি আনিয়া আশ্রয় দিয়া, অউ অইলাম গিয়া বিপদ। না বা, তুমি বিপদে না, তুমি বিপদে না। বিপদী মানুষরে আশ্রয় দেয় যে বালা মানুষর কাম করছো সেটা। আসলে আমরা লজ্জিত বাবা, তুমারে বেকার ভুল করছি। ভাইসাব রে বা, আমারে আল্লাহকে ওয়াস্তে মাফ করা যায় না নি? মাফ করা যাইতো না নি? অবশ্যই মাফ করা যাইতো। আপনে যে ওয়াদা করি আইছলা, ওটা কি পূরণ করুন? ভুলছি না রে বা, ভুলছি না। অউ বাড়ির মাঝে থাকিয়া আমার ফুড়ির লগে মনাই মিয়ার বিয়া দিয়া আমি ইন্তল যাই। আলহামদুলিল্লাহ। ও আচ্ছা। আলহামদুলিল্লাহ। তে আমরা কিতা হকলে মিলিয়া সমাধান করার লাগি গুড়ার ঘাস কাটলাম রে? ও, কাটো কা কিতা গুড়ার ঘাস কাটলাম? আল্লাহ।